আমার ঘরর মাইলে নেউরি রে, কুন মাইলে নেউরার ঘরর মাইলে নেউরানি না কুন মাইলে নেউরির ঘরর মাইলে নেউরিয়ে হিকাই বুঝাইয়া সাল্লা মাল্লা দিয়া রে বাবাইন রে, আর খুলিয়া দিলাইছে টিকটক একটা। তাইরে বুলে সাল্লা দিছে, হিকাইছে, বুঝাইছে, কইছে, "তুই টিকটক খুলিয়া তুই ভিডিও করবে আর তোর গান টান গাইয়া এই সেই করিয়া ভিডিও করবে, ভিডিও দিবে টিকটকো, আর তুই সাথে সাথে ভাইরাল অই যিবে, তুই অই যিবে সেলিব্রিটি, সারা দেশর মানষে তোরে এক নামে চিনবা।" অতা কইয়া রে ভাই হিকাই বুঝাইয়া ফুসলাইয়া ফাসলাইয়া সাল্লা মাল্লা দিয়া আর তাইরে দিলাইছে রে ভাই টিকটক আইডি এগু খুলিয়া রে ভাই রে ভাই রে ভাই, খুলিয়া দিয়া আমারে এমন এক বেফেসো, এমন এক লাউয়ার সিফাত, আমারে এমন এক তিডন্ডির মাঝে লকটাইছে রে ভাই, সাবুত নানি, তি কাঠির মাঝে আমারে লকটাইয়া দিলাইছে রে ভাই, এমন বিপদো পড়ছি রে ভাই আমি রে ভাই রে ভাই রে ভাই। যাই হোক, এখন মূল ঘটনা কিতা কই রে ভাই, তাই তো খুলছে টিকটক আইডি, তাই খুলছে নি না কিগে তাইরে খুলিয়া দিছে রে ভাইয়াইন টিকটক আইডি ওগু খুলিয়া দিয়া। এখন রে ভাইয়াইন, তুমি তাইন তো জানো তাই কি ধরনর, কি সুরতর, তাই কি গড়র ইখান তো জানো রে ভাইয়াইন রে ভাই। তাইর গড়, তাইর ডৌল গঠন দেখলে রে ভাইয়াইন, দিনো পরো দেখলে যেগে দেখে ওগে রাইত রে ভাই ঘুমো বিবুয়াইয়া ডরাইয়া উঠে রে ভাই, স্বপ্নর মাঝে ডরাই ডরাইয়া উঠে। অউ সুরতর রে ভাই, অউ গড়র। আর তাই গান গায়, টিকটকর মাঝে গান গায়, তাইর কণ্ঠ রে ভাই বাম বামাইয়া এমন শব্দ করে যেমনে তাই গানর মাঝে টান দে, গুত গুতাইয়া বুঝা যায় যেমন ইনো কিগে কিগুরে গজব করিলার গালিয়া মারিয়া, ওলা এক কণ্ঠ রে ভাই, ওতা কণ্ঠ আর ওতা সুরত লইয়া তাই রে ভাই হামাইছে টিকটকো। কিগে যেন ইক সাল্লা খান দিছে, আসলে ইতা জানোইন যে ওগুরে অনো লকটাই দেই, ওগুরে নষ্ট করিলাই কইয়া সাল্লা দিয়া রে ভাইয়াইন আর খুলাইছে টিকটক। খুলিয়া রে ভাই এখন কিতা, আরো তো মানষে দেখছি টিকটক খুলইন, টিকটক খুলার বাদে ভিডিও দেইন একটা দুইটা পাঁচটা 10টা করি করি কয়দিন বাদে তুমার বাড়ি যায় গিয়া রে ভাইয়াইন, যত মানষে যত ভিউ অয় তাই তারার ভিডিওত। আর তাই রে ভাই ভিডিও দে, একদিন এগে দেখে, আর বাদর দিন এগুরে মিলে না। এগে মনে কয়, আমি অনুমান করি রে ভাই, একদিন যেগে দেখে, এগে টিকটক আইডি তার মোবাইল থাকি টিকটক এপ ওগু কাটিয়া আনইনস্টল দিয়া না নি, আর জীবনর লাগি টিকটক থাকি বারইয়া যায়গি রে ভাইয়াইন, তাইর সুরত আর তাইর কণ্ঠ আর তাইর ভিডিও দেখিয়া রে ভাইয়াইন, আর তারা টিকটক বাদ দিয়া যায়গি। আমি যতটুক অনুমান করি আর ওলা। এগে যেদিন একদিন ভিডিও দেখে এগুরে আর টিকটকও তুকাইয়া পাওয়া যায় না রে ভাই, অউ সুরতর, অউ ডৌলর, অউ গঠনর রে ভাই তাই। এখন যাই হোক, ভিডিও তো দে রে ভাই, ভিডিও করে, আর চালার অইলে তো ভিউ নাই। অউ কইলাম না নি, একদিন যেগে দেখে এগুরে আর টিকটকও তুকাইয়া মিলে না, টিকটক থাকি বারইয়া যায়গি, অউ অবস্থা চলছে রে ভাই। এখন কদিন গেছে ওলা ভিউ নাই, ভিউ নাই, এখন করে কিতা? আমি যেবায়দি যাই, আমি ওবায়দি আইয়া চাই, চাইয়া তাইর মুখা চাই, এখন দেখি তাই ওলা বড় বড় চোখ ইয়ে করিয়া, কোমরো ধরিয়া আমার মুখা চাই থাকছে, কুনতা মাতে না। তো আমি আরো কত সময় বাদে হবায় যাই, হবায় গিয়া দেখি অউ আমার মুখা চাই থাকছে, কুনতা মাতে না। কই কিতা বিষয় বড় বড় চোখ বানাইয়া? কইলাম, "এই কিতা অইছে তোরে, কুনু জিনে ভূতে চাটাই উঠায় ধরছে নি?" এখন আমারে বিস্তারিত কইলো রে ভাই। এখন অউ আইজকে থাকি, এদিন থাকি আমার ডিউটি লাগি গেছে, এমন ডিউটি লাগাইছে রে ভাই, এমন ফাঁসানি আমারে ফাঁসাইছে। তাইর ভিডিও তো মাইনষে দেখইন না নানি। এখন আমারে কয় রে ভাই, তাই ভিডিও ছাড়ে, ছাড়িয়া কয়, অউ ভিডিও আমি দেখতাম, আস্তা দিন 24 ঘন্টা আমি দেখতাম, তাইর সারা ভিডিও দেখতাম। এখন আমি কইলাম, "এই আমার তো সময় নাই, আমি তো কাম কাজ আছে নানি, পেট ফিট তো হকলরউ আছে, খাইতে অইবো, বাঁচতে অইবো, আমার তো সময় নাই, এক কাম করি, তোর ভিডিওগু মোবাইলর মাঝে চালাইয়া, ভিডিওগুন চালাইয়া থই দেই।" কয়, "না, দেখতে অইবো।" ভাই রে, তাইর সুরত কিতা দেখতাম রে ভাই, দেখলে আমি নিজেও ডরাই রে ভাই। অইলে এখন মানে না, কয়, "না, তুমি দেখা লাগবো।" কইলাম, "এই দেখায় আর দেখায়, চললেউ তো অইছে, চললেউ তো তোর ভিউ গনাত আইবো।" কয়, "না, তুমি দেখা লাগবো।" এখন রে ভাই, কও চাই, একজন মাইনষে রাইত ফুয়াইলো আর তাইর ভিডিও দেখা শুরু করলাম একটা একটা করি। আধা ঘন্টায় ধরো শেষ অইগেলো হকলটিন দেখা, আবার শুরু করলাম। ওলা দেখতে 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 রে ভাই, এখন আমার অউ ডিউটি লাগি গেছে রে ভাইয়াইন। এখন অউ রাইত ফুয়াইলো আর আমি তাইর ভিডিও দেখা শুরু। আর কুনু মাইনষর ভিডিও দেখলে রে ভাই আমার কল্লা ফাড়িলিবো, আমার কল্লা ফাটাইলিবো, আর কুনু মাইনষর ভিডিও দেখা যাইতো নায়। খালি তাইর ভিডিও পয়লা থাকি শুরু করমু, ঠেলি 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 দেখা শুরু অইলো। আর শেষে গিয়া দেখা শেষ অইলো, শেষ অইয়া আবার পয়লা থাকি শুরু অইলো, অউ ডিউটি লাগি গেছে রে ভাই। কুন মাইলে নেওরার ঘরর মাইলে নেওরাইন না কেগে রে ভাই, সাল্লা দিয়া, যুক্তি দিয়া, অগুরে টিকটকো হারাইয়া রে ভাইয়াইন রে, আর আমারে অউ ফাঁসানি ফাঁসাইছে রে ভাইয়াইন, আমি তো লাউয়া চিপার মাঝে লাউয়া চিপাত আমি ফাঁসি গেছি রে ভাইয়াইন রে।